హలో ఫ్రెండ్స్, కఫ్ అండ్ కోల్డ్కి హెల్త్ డ్రింక్ చూస్తున్నామండి. మనం ఇప్పుడు కావాల్సిన ఇంగ్రీడియంట్స్ చూద్దాం. 2 గ్లాసెస్ ఆఫ్ వాటర్ తీసుకున్నానండి. నేను 2 గ్లాసెస్ ఆఫ్ వాటర్ని బాయిల్ చేయాలి. బాయిల్ అవుతున్నప్పుడు కావాల్సిన ఇంగ్రీడియంట్స్ చూద్దాం మనం. లెమన్, మింట్ లీవ్స్, అల్లం, ధనియాలు, జీలకర్ర, మిరియాలు, హనీ. వాటర్ బాయిల్ అవుతున్నాయి కదా. యాక్చువల్గా నేను ఈ ఇంగ్రీడియంట్స్ అన్నీ కలిపి పొడి చేసుకున్నానండి. ఒక స్పూన్ ఈ పొడి వేసుకుంటే సరిపోతుంది అన్నమాట. కొంచెం పసుపు యాడ్ చేస్తున్నా. అల్లం కూడా స్మాష్ చేసి పెట్టుకున్న అల్లాన్ని వేయండి. బబుల్స్ వచ్చే వరకు మరిగించిన తర్వాత వడపోసుకోవాలండి. ఇది కఫ్ అండ్ కోల్డ్కి చాలా బాగా పనిచేస్తుంది. వాటర్ బాగా బాయిల్ అవుతున్నాయి కదండి. ఇలా బబుల్స్ వచ్చే వరకు బాయిల్ అయిన తర్వాత చూడండి, కలర్ వచ్చేస్తుంది మనకి. ఒక స్పూన్ హనీ వేసుకోండి. లెమన్ కొంచెం పిండితే సరిపోతుంది. ఈ వాటర్ని మనం ఇప్పుడు వడపోసుకుందామండి. స్టవ్ ఆఫ్ చేసేసి ఇంతేనండి, కఫ్ అండ్ కోల్డ్కి కషాయం రెడీ అయిపోయింది. హనీ కూడా వేసాం కాబట్టి టేస్టీగానే ఉంటుందండి. ఈ రోజుల్లో అందరూ కషాయం తాగుతున్నారు కదా. డైలీ మార్నింగ్ తీసుకుంటే ఇది చాలా బాగా పనిచేస్తుంది. దట్టు కఫ్ అండ్ కోల్డ్ కొంచెం సిమ్టమ్స్ ఉన్న వాళ్ళు అయితే డైలీ 2-3 టైమ్స్ కూడా తీసుకోవచ్చు. ఇది కావాలంటే మింట్ లీవ్స్ వేసుకోవచ్చు, లేకపోతే తమలపాకులు వేసుకోవచ్చు, లేదంటే తులసాకులు కూడా వేసుకుని ప్రిపేర్ చేసుకోవచ్చు అండి. టేస్టీ అండ్ హెల్తీ కషాయం ప్రిపేర్ అయిపోయింది. థ్యాంక్ యూ సో మచ్.